އީދާ ދިމާކޮށް އީދު ލަވަ އުފެއްދުމަކީ މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް މަގްބޫލްވެގެން ކުރަމުން އަންނަ ކަމެއް. އީދާ ދިމާކޮށް އެންމެ ގިނަ ފަހަރު މިފަދަ ލަވަތައް އުފެއްދިފަ، މީގެ ކުރިން ބަލާލައިފަ، ފަސްވަރަކަށް އަހަރު ކުރިއަށް ބަލާލައިފަ މި ހުންނަނީ ގިނަ ފަހަރު ބޮޑުބެރު އެކި ގްރޫޕްތަކުން އުފައްދާފަ ހުންނަ ލަވަތައް. އެހެންނަމަވެސް މިހާރު ދެން އެކަން ކޮންމެސް ވަރަކަށް ބަދަލުވެގެން ވެސް އެބަ އާދެ. އީދު އުފާ، އީދު ފޯރި މިފަދަ ލަވަތަކަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް މަގްބޫލް ލަވަތަކެއް. އަދި އުފަލުން ފޮޅޭނެ އީދު އައުމުން މި ލަވަތަކަކީ ވެސް މި އާއްމުންގެ ތެރޭގަ ވަރަށް މަގްބޫލް ލަވަތަކެއް. މި އީދު ނޫނަސް ހަމަ މި ކުޑަކުދިން ވެސް ވަރަށް ޝައުގުވެރިކަމާ އެކީގަ އަޑުއަހަމުންދާ ލަވަތަކެއް އެއީ. މިހާރު އަޅުމެން މި ބައްދަލުކޮށްލަނީ މި ލަވަ އުފެއްދުމުގަ މަސައްކަތް ކުރެއްވި އެއް ބޭފުޅެއް ހުސެން ޝަމްއަލް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. މި ބޮޑުބެރު ލަވަ އުފެއްދުމާ، މި ލަވަ އުފެއްދުމާ، ލިޔުމާ، މެލޮޑީ އުފެއްދުމާ، ކިހިނެއްތޯ މި ކަހަލަ ކަންކަމަށް ޝައުގުވެރިކަން އުފެދުނީ؟ އެންމެ ކުޑައިރުއްސުރެސް އަސްލު އަޅުގަނޑުގެ ބައްޕަ އަކީ ވަރަށް މޮޅު ޅެންވެރިއެއް. ދެން އެހެންވީމަ ބައްޕަގެ ފަރާތުން ދެން އަޅުގަނޑަށް އެއްކަލަ އިންސްޕިރޭޝަންއެއް ލިބިފަ އިންނަ ކަހަލަ ގޮތަކަށް ދެން އަނެއް as in I want to walk in his footsteps އެކަހަލަ ގޮތަކަށް ފީލް ވެގެން ދެން ހަމަ އާއްމުކޮށް ހުންނަ ލަވަތައް އިވުނީމަ އަޅުގަނޑު ޓްރައި ކުރަން ފެށީ އަސްލު އެއަށް އަމިއްލަ ލިރިކްސް ލައިގެން ފިޓް ކުރަން އެގޮތަށް. އެ ހުންނަ ކުރީގެ ރާގުތަކަށް. ލައްބަ. ދެން އެގޮތަށް އުޅެމުން ރަށުގެ އަސްލު މި އީދު ކުޅިވަރު ކަންތަކުގަ އުޅޭ، އިސްކޮށް އުޅޭ ފަރާތްތަކުން އަޅުގަނޑު ގާތު އެދުނީ އީދަށް ލަވަކޮޅެއް ހަދައިދޭން. ސޯ، އެއީ އެންމެ ފުރަތަމަ އަސްލު އެ މަސައްކަތް ފެށުނީ. ފެށިގެން ރަށުގަ ދެން އީދު ލަވަތަކެއް ހަދައިގެން ހުރިހާ އެންމެންވެސް ވަރަށް ކަމުދިޔަ އެ ލަވަތައް. ދެން އުފަލުން ފޮޅޭނެ އީދު އައުމުން މިއީ ދެން ވަރަށް ފާހަގަކޮށްލެވޭ މި ލަވައެއް. ކިހިނެއް މި ލަވަ އުފެއްދުމުގަ ހަރަކާތްތެރިވެ މަސައްކަތް ކުރެއްވީ؟ ލަވަޔަކީ މަންދީރާގެ ފަރާތުން. އެއީ އަޅުގަނޑު އަނެއް މަންދީރާއަށް ހަމަ ޖޮއިން ކުރި ދުވަސްކޮޅު. ދެން އޭރު ގާތްގަނޑަކަށް އުމުރުން 19 އަހަރު. ދެން އަނެއް އަޙްމަދު ވަލީދު ފިއްޓެ އޭރު މަންދީރާ ލީޑް ކުރަން އުޅުނީ. ސޯ، އޭނަގެ މެލޮޑީއެއް އެއީ، ދެން އޭނަ އަޅުގަނޑު ލިރިކްސް ހަދާކަން އިނގުނީމަ އަޅުގަނޑު އެޕްރޯޗް ކޮށްފަ ހަމަ ބުނީ މިއަށް އީދު ލަވައެއް ހަދާލަދީ ބަލާށޭ ކިޔާފަ. ރާގު ދިނީމަ ހަދާފަ އިން ޅެމެއް. އުފަލުން ފޮޅޭނެ އީދު އައުމުން، ކުރަމުން އުފާ އަދި ފޯރި ނަގަމުން، އީދު ހެދުމުން ޒީނަތްވެލަމުން، މީ ކިޔާ ތަހުނިޔާ. އާއްމުގޮތެއްގަ މި އީދުގަ ދެން މި ކުރަނީ އެއްކަންތައްތަކެއް، މި ބޮޑުބެރު ޖެހުމާ، ސަގާފީ އެކި ކަހަލަ ކުޅިވަރުތަކާ، ރަށްރަށުގަ އީދު ފާހަގަކުރުމާ، އީދު ބޯކިބާ އެޅުމާ، މި ކަހަލަ ކަންތައްތަކެއް މި ހުންނަނީ. ދެން އެކި ލަވަލަވައިގަ އެކި ވާހަކަ މި ބުނެދެނީ ކޮން ގޮތަކުންތޯ؟ ބޮޑަށް ހަމަ އަނެއް ޖެނެރަލްކޮށް އީދު ލަވަތަކުގަ ގިނަ ފަހަރަށް މި ހުންނަނީ އެކައްޗެކޭ ކީފަ ދެއްތަ. އެކަމަށް އެ ގެނެސްދީފަ އިންނަ، ކީކޭ ބުނާނީ، ފްރޭޒިން ތަފާތު ކޮށްލަނީ މި ހަމައެކަނި. ދެން އެއްބައި ފަހަރު ބަލަން މިސާލަކަށް އެއް ލަވަ ލިޔާއިރުގަ ކުރިން ލިޔުނު ލަވައިގަ ވެސް ހަމަ މިހެންނޭ ކީފަ އިނީ. ސޯ މިފަހަރު އެހެން އެއްޗެކޭ ކިޔާނީ. ދެން ހަމަ ކުޑަކޮށް ދިރާސާ ކޮށްލާ އީދުގަ މިސާލަކަށް އަޅުގަނޑަށް ބޮޑަށް އެނގޭނެ އަޅުގަނޑުގެ ރަށުގަ ހިނގާ ކަންތައްތައް ދެއްތޯ. ދެން ހަމަ ކޮންމެސް ވަރަކަށް އެހެން ރަށްރަށުގެ ކަންތައްތައް ހުންނަ ގޮތް ވެސް ބަލާލައިގެން ތަފާތު އެއްޗެހި ހިމެނޭތޯ ބަލަނީ ބޮޑަށް. މި އީދު ލަވަތަކުގެ ތެރެއިން މި އޭރުގަ މި މަންދީރާގެ މަސައްކަތް ކުރެއްވި އިރުގަ، އޭރުގަ މި އުފައްދާފަ ހުރި ވަރަށް ގިނަ ލަވަތަކަކީ އާއްމުންގެ ތެރޭގަ ހަމަ ވަރަށް މި މަޝްހޫރުވެގެން ދިޔަ ލަވަތަކެއް. މިހާރުވެސް ހަމަ އީދެއް އައިއްސިޔާމު ހަމަ ތަކުރާރުކޮށް އިވޭ ލަވަތަކެއް. އޭރު އެ އުފެއްދުންތަކާ ދޭތެރޭ ދެކެނީ ކޮން ގޮތަކަށްތޯ؟ އެންމެ ފުރަތަމަ އަސްލު ލިރިކްސް ހަދާފަ ލަވަ ދިންއިރުގަ އަޅުގަނޑަކަށް ނޭނގެ އެހާ ރަނގަޅަކަށް ކިހިނެއްކަމެއް މީތި އަންނާނީކީ. ދެން ލަވަ ރިލީޒް ކުރި ދުވަހު އަޑުއަހާލާފަ ދެން ހިތްހަމަޖެހުނު. ދެން އެކަމް އަނެއް އަޅުގަނޑަކަށް، އަޅުގަނޑު ހިޔެއްނުކުރަން އެހާ ބޮޑަށް އޭތި އާއްމުންގެ ތެރޭގަ މަގުބޫލުވެގެން ދާނެ ކަމަކަށް. ދެން އެކަމު އެ އަހަރުގެ އީދު އެއްކޮށް ހަމަ ދިޔަ ކޮންމެ ދިމާލަކު އަޅުގަނޑަށް އިވެނީ އެ ލަވަ ޖަހާ އަޑު. ދެން ޔޫޓިއުބްގަ ވެސް ހަމަ ފުދޭވަރަކަށް ވިއުސް އަރައިގެން ގޮސް އަދި ޗެނަލްތަކުން ވެސް ވަރަށް ގިނައިން އެ ލަވަ ދައްކާފަ ހުރީމަ އެއްކޮށް، ދެން ރިއަލައިޒް ވީ އަސްލު ފުދޭވަރެއްގެ ބޮޑު މަސައްކަތެއްކަން މި ކުރެވުނީ. ސޯ، އަސްލު ވަރަށް ޕްރައުޑް ފީލް ވި. ހިނިތުންވުމާއެކު އަތްތައް ގުޅާލާ. ހިނިތުންވެ އެކުވެރިކަން ބަދަހިކޮށްލާ. އީދު މުބާރަކް އުފަލުން ކިޔާލާ. އީދު މުބާރަކް އުފަލުން ކިޔާ. އީދެއް މީ އުފާ، އީދެއް މީ މަޖާ. އީދެއް މީ ފޯރިގަދަވާ. އީދު ލަވަތަކަކީ މި ކުރިންވެސް އަޅުމެން ހަމަ މި ދެންނެވި ގޮތަށް ވަރަށް އާ ވާހަކަތަކެއް ކޮންމެ ލަވައެއްގަ ވެސް މި ހުންނަނީ، ކޮންމެ ޅެމެއްގަ ވެސް މި ހުންނަނީ. އާންމުންނަށް ކަމުދާނެ ގޮތަކަށް އެ ލަވަ ތައްޔާރު ކުރަން، ޅެން ހައްދަވަން ކޮން ގޮތަކަށްތޯ ވިސްނަވަނީ؟ އަޅުގަނޑު ބޮޑަށް ޅެން ހަދާއިރު ވިސްނެނީ ސިމްޕަލް ކޮށްލެވޭތޯ. ގިނަ ބޭފުޅުން ޅެން ހެދުމުގަ ބޮޑަށް އެއްކަލަ މޮޅެތި ބަސް ބަސް ބޭނުން ކުރުމާ އެކަހަލަ ގޮތްގޮތަށް ވިސްނަނީ. އެކަމަ އަޅުގަނޑު ބޭނުންވަނީ އެއްކަލަ އާންމު ހުރިހާ އެންމެންނަށް ވެސް ރިލޭޓް ވެވޭ ކަހަލަ ގޮތަކަށް، އެންމެންނަށް ވެސް ފަސޭހައިން އަންޑަސްޓޭންޑް ވާ ކަހަލަ ގޮތަކަށް، އެ ވަރަށް ފަސޭހައިން ބޮލުތެރޭ ހަރުލާ ކަހަލަ ގޮތަކަށް ޅެން ހެދޭތޯ. ސޯ، އިއްވާލަނީ މި ތަހުނިޔާ، އީދު ފޯރީގަ އެންމެން ހިނގާ. އެކުވެ ރޫހެއްގަ އަތްތައް ގުޅާ، ބާއްޖަވެރިވީ އީދުގެ އުފާ. ބާއްޖަވެރިވީ އީދުގެ އުފާ. އީދު ލަވަ ނޫނަސް އަދި މި މުޅިން އެހެން ގޮތަކަށް އަދި ލަވަ ލިޔުމުގެ މި ޝައުގުވެރިކަން ވެސް އެބަހުރި. އެއީ މި ޕެރަޑީ ލަވަ ނޫނިއްޔާމުން މި ކޮމެޑީ ލަވަ ލިޔުމުގެ ޝައުގުވެރިކަން އުފެދުނީ ކިހިނެއްތޯ؟ ލައްބަ، އެއީ އަސްލު އަޅުގަނޑަށް މި ޅެން ހެދެން ފެށިފަ އިންނަ ގޮތަކީ އެއީ. އަނެއް އެންމެ ކުޑައިރުއްސުރެ ވެސް ލަވައެއް އިވުނީމަ، ކުރިން ދެންނެވިހެން ބޮލުތެރޭގަ އަނެއް ކޮންމެސް މަޖާ ގޮތަކަށް އެ ލަވަ ކިޔާލެވެނީ އަޅުގަނޑު. އެ އިންނަ ލިރިކްސް ނޫން އެހެން ލިރިކްސް. ދެން ހިތަށް އެރީ އެއްދުވަހަކު ހަމަ މީގެ ފުލް ސޯންގެއް ހަދާލަން ވެއްޖެ ހުސް ކޮމެޑީކޮށް، ކޮމެޑީ އެލެމެންޓް ލައިގެން. އެހެން އެގޮތަށް ޓްރައި ކޮށްލައިގެން ދެން އަޅުގަނޑު ހަދާފަ، ދެން އަޅުގަނޑުގެ ނެތް ޕްލެޓްފޯމެއް ޕޯސްޓް ކުރާނެ. ސޯ، ވާގޮތެއް ބަލާލަން ޓިކްޓޮކަށް ޕޯސްޓް ކޮށްލީ. އެންޑް ދެން އެހިސާބުން އެ ލަވަ ވައިރަލް ވީތަ. ދެން ހިތަށް އަރައިފި މީ ރަނގަޅު ކަމެކޭ ކުރަން އަސްލު. ސޯ، ދެން ހަމަ ކޮމެޑީ ސޯންގްސް ލިޔަން ފެށީ ރަސްމީކޮށް. މިހާރު ގާތްގަނޑަކަށް ކިހާ ޅެމެއް ލިޔުއްވައިފި؟ އަޅުގަނޑަކަށް ގުނާލާފަ ބުނާކަށް ނޭނގޭނެ، ފުދޭވަރަކަށް ގިނައިން އެބަހުރި. ދެން އަނެއް ރިލީސްޑް ނޫނަސް އަނެއް ސޯޝަލް މީޑިއާގަ ހުންނާނެ ފުދޭވަރަކަށް ލަވަ. އޭނާގެ ފޮޓޯ މަށަށް ފެނުމުން ރިކުއެސްޓު އެޑު ކުރަން ފޮނުވިން. އެވަގުތު މެސެޖު ކޮށްފަ ހާއި ޖަހާލީމަ އޭނާ ސީން ޒޯނޭ ކުރީ، ސީން ޒޯނޭ ކުރީ، ސީން ޒޯނޭ ކުރީ. މިހާތަނަށް އައިއިރުގަ މި ވަރަށް ގިނަ މި ޅެން އުފައްދަވާފަ ހުރިއިރުގަ ހަމަގައިމުވެސް މި މަސައްކަތުގަ މި ވަރަށް ކުޑައިރުންސުރެން ތި އުޅުއްވަނީ. ބައްޕަ ފަރާތުން މި އިންސްޕަޔަރ ވެގެން މި ބައްޕަ ކުރެއްވި މަސައްކަތުގަ ދެމިހުންނެވުމަށް ހަމަ މަސައްކަތްތަކެއް ތި ކުރެވޭނެ. މި އެންމެ ބޮޑަށް މި މަސައްކަތުގަ އެހީތެރިވާ ފަރާތްތަކަކީ ކޮބާތޯ؟ ޅެން ހެދުމުގަ އަޅުގަނޑަށް އެހީތެރިކަމެއް އާންމުކޮށް ފޯރުކޮށްދެނީ ދޮންބެ. ދޮންބެއަށް ބައެއްފަހަރު އަޅުގަނޑު މިހެން ލިޔެލާ އެއްޗެއް ނޫނީ ރާގެއް ހެދުނަސް ފޮނުވާލީމަ، ދޮންބެ އެއަށް ދޭނެ ފީޑްބެކް. ދޮންބެއަކީ ވެސް މިއުޒިކްގެ ދާއިރާގަ އުޅެފަ ހުރި ބޭފުޅެއް ވީމަ އަސްލު. ދެން ދޮންބެގެ ފީޑްބެކަށް ބަލާފަ އިންނަ އެތި އިތުރަށް އިމްޕްރޫވް ވެސް ކޮށްލެވޭނެ ހަމަ އެފަހަރު. ޝުކުރު އަދާކޮށްލަން ބޭނުންވަނީ ކޮން ފަރާތަކަށްތޯ؟ ޝުކުރު އަދާކޮށްލަން ޖެހޭނީ ބައްޕައަށާ ދޮންބެއަށާ ފުރަތަމަ. ދެން މަންމަ ވެސް ހިމެނޭ. ދެން މި އަޙްމަދު ވަލީދު ފިއްޓެ އެއީ އެންމެ ފުރަތަމަ އަޅުގަނޑަށް ލަވައެއް ރިލީސް ކުރަން ލިރިކްސްއެއް ހަދަން އޮޕޮޗުނިޓީ ދިން ފަރާތް ވީމަ. ދެން އޭގެ އިތުރު މަންނަ ބޮޑުބެރު، މަންނަ ބޮޑުބެރުގެ އަންދު އަދި އިޒްދާނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން. އެއީ މިހާރުގެ ހުރިހާ ޕްރޮޖެކްޓްތަކެއް ހަމަ އަޅުގަނޑަށް ފުލް ކޮންޓްރޯލް ދީގެން ހެދުމުގެ އޮޕޮޗުނިޓީ ދީފަވާތީވެ. ހިނިތުންވެލާށޭ ހެޔޮ ހިތަކުން، ފިނި ހިތްވެދާހެން ލަވަ ކިޔަމުން، ހެއްވާ މަޖާ ކުޅިވަރު ކުޅެމުން، އީދަކަށް މަރުހަބާ، އީދަކަށް މަރުހަބާ. ހިނިތުންވެލާށޭ ހެޔޮ ހިތަކުން، ފިނި ހިތްވެދާހެން ލަވަ ކިޔަމުން، ހެއްވާ މަޖާ ކުޅިވަރު ކުޅެމުން، އީދަކަށް މަރުހަބާ، އީދަކަށް މަރުހަބާ. އެންމެ ފަހުން މި ކުރެވުނު މި އީދު މަސައްކަތަށް ބަލާލާފަ މިއޮތީ މަންނަ ބޮޑުބެރު ގްރޫޕާ އެކީގަ ކުރެވުނު މަސައްކަތް، އެމީހުންގެ މި އީދު ލަވަ ތައްޔާރު ކުރުމުގެ މަސައްކަތްތައް ކިހިނެއްތޯ ކުރިއަށް ދިޔައީ؟ އީދު ލަވަ އަސްލު ވަރަށް ހިތްހަމަޖެހޭ އަޅުގަނޑު ލަވަޔާ ދޭތެރޭގަ. އެއީ ކުރިންވެސް ދެންނެވިހެން ފުލް ކޮންޓްރޯލް އަޅުގަނޑަށް ދީފަ އިނީ. ދެން އޭގަ އަޅުގަނޑާ އެކީގަ މަސައްކަތްކުރި އަލީ ނިޔާފް ހަމަ ވަރަށް ސަޕޯޓިވް، ވަރަށް ރަނގަޅު އިންޕުޓް ދޭ ބޭފުޅެއް އެއީ. ދެން ލަވައިގެ އޯޑިއޯ ހަމަ އަޅުގަނޑުމެންނަށް ޝަހުވެން ތައްޔާރުކޮށްދިނީ ހަމަ ވަރަށް ފުރިހަމައަށް އަޅުގަނޑުމެން ހަމަ ބޭނުންވި ގޮތަށް. އެންޑް ދެން ވީޑިއޯ ވެސް ހަމަ، ވީޑިއޯ އަޅުގަނޑުމެން އެންމެ ބެސްޓެއް ނޫން. އެކަމަކު ދެން ލިބިފައިން ޓައިމް ފްރޭމާ ބަލާފަ ހަމަ ހިތްހަމަ ޖެހޭ ވަރުގެ މަސައްކަތެއް ކޮށްލެވުނު. މިހާރު ހަމަ މަންނަ ބޮޑުބެރު ގްރޫޕާ އެކީގަ އަދި އިތުރު މަސައްކަތެއް ވެސް ކުރެވެމުން މި ދަނީ. އެ މަސައްކަތާ ގުޅުން ހުރި ވާހަކަތައް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ބައްދަލުކޮށްލާނަން މަންނަ ގްރޫޕްގެ މެނޭޖަރ އިޒްދާނާ އެކީގަ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މި ބްރޭކަށް ދިއުމުގެ ކުރިން އަޅުމެން ބެލުންތެރިންނާ ހަމައަށް މި ގެނެސްދިނީ މި ބޮޑުބެރު ލަވަ އަދި މި ހާއްސަ ގޮތެއްގަ މި އީދާ ގުޅިގެން މި އުފެއްދިފަވާ ވަރަށް ގިނަ ލަވަތައް އުފެއްދުމުގަ މަސައްކަތް ކުރެއްވި ބޭފުޅެއް ޝަމްއަލްއާ އެކީގަ. މިހާރު އަޅުގަނޑާ އެކީގަ ސެޓްގަ މި ތިއްބެވި ޝަމްއަލް އަދި މަންނަ ބޮޑުބެރު ގްރޫޕްގެ މެނޭޖަރ އިޒްދާން. ވަރަށް ބޮޑަށް މަރުޙަބާ ދެ ބޭފުޅުންވެސް އަނެއްކާވެސް މަރުޙަބާ. ޝުކުރިއްޔާ. މަންނަ ބޮޑުބެރު ގްރޫޕް އުފެދުނު ގޮތަށް ހިނގާ ފުރަތަމަ ބަލާލަމާ ދޯ. މަންނަ ބޮޑުބެރު ގްރޫޕަކީ މި ވަރަށް ކުޑަ ގޮތަކަށް ފެށިގެން މިހާރު ދެން ހަމަ ޕްރޮފެޝަނަލީ މި ދާއިރާގަ މި ހަރަކާތްތެރި ވަމުން ތި އަންނަނީ. މަންނަ ބޮޑުބެރު ގްރޫޕް އުފެދުނު ގޮތް ކޮންމެސް ވަރަކަށް ކިޔާދެއްވަފާނަންތަ؟ އަސްލު އަނެއް ގްރޫޕް މި އުފެދުނީ އަޅުގަނޑުމެން އަނެއް ސްކޫލްގަ ގްރެޖުއޭޝަންއަށް އަސްލު ތައްޔާރުވަމުން ދިޔަ އަނެއް 14 ވަރަކަށް ކުދިން ދޯ. ދެން މަޖީދިއްޔާ ސްކޫލް ވާހަކައަކީ ގްރޭޑް 10ގަ މި ގާލާ ނައިޓަށް އަސްލު މި ރެޑީވީ ދޯ. ދެން އަޅުގަނޑާ އަޅުގަނޑު ރައްޓެއްސަކާ ބޭނުންވި އަސްލު އަނެއް ބޮޑުބެރު ޖަހަން ދޯ. އަސްލު ބޭނުންވީ އެންމެ ފުރަތަމަ އަނެއް ރެޑް ކާޕެޓްގަ ހިނގާ ހަދާއިރު އަނެއް އެސްކޯޓެއް އަސްލު އަނެއް ހުރިހާ ކުދިންނަށް ދޭން ދޯ. ދެން ފަހުން ވީ އެއްޗަކީ އަނެއް އިތުރު ކުދިން ބޭނުން އަސްލު މި ވަންނަން ދޯ. ވަދެގެން ދެން އަނެއް އަޅުގަނޑުމެން ހިސާބުން ގާލާ ނައިޓަށް ރެޑީވާން ވެގެން މި ފެއްޓީ އަނެއް ޕްރެކްޓިސްތަކެއް ދޯ. ފައްޓައިން ދެން ގާލާ ނައިޓް ޖަހާފަ ހަމަ ހުރިހާ ކުދިން ހުރީ ވަރަށް ހިތްހަމަޖެހިފަ ދެން. ދެން އަނެއް އޭގެ ފަހުން ގާތްގަނޑަކަށް އެއް ހަފްތާ ދެ ހަފްތާ ވަރު ފަހުން އަޅުގަނޑު ދައްތަ އަސްލު މި ދެނީ އައިޑިއާ ދޯ، މާހި. ދެން ދައްތަ އައިޑިއާ ދިން ފަހުން މި އަސްލު ގްރޫޕް އުފައްދަން ވެގެން މީހުން އެއްކޮށްފަ އަސްލު އެހިސާބުން އަސްލު ކުރިއަރަން ދިޔައީ. އެ ހަމަ އޭރުގަ ސްކޫލްގަ އެއްކޮށް އުޅުނު ކުދިންތޯ؟ ހަމަ ސްކޫލްގަ އެއްކޮށް އުޅުނު ކުދިން، ޔެސް. މަލާ ތިޔަ މަލުގެ ޝަރަފުގައޭ. ހިތާށިގަނޑު ވެދުން ކުރަނީ. ޝަރާބޭ ކަރުގަނޑުން ތިޔަ ނާޒުކީ އެދިގެންނޭ އާދެވުނީ. މިހާރު ހަމަ މި ވަރަށް ބޮޑު މަސައްކަތެއް ކޮށް ނިންމާ ރިލީޒް ކުރުމުގަ މަސައްކަތްތައް މިހާރު މި ކުރިއަށް ދަނީ. ކޮބާތޯ ކުރެވުނު މަސައްކަތަކީ؟ އަޅުގަނޑުމެން ލަވައެއް މި ނެރެނީ ރޮމެންޓިކް ތީމްޑް އެއްޗެއް އެކަމު، ރޮމެންޓިކް ކޮމެޑީ ކޮންސެޕްޓަކަށް. ސޯ، ލަވައިގެ ލިރިކްސް އިންނާނީ ހަމަ ސީރިއަސް ނޯޓެއްގަ ލޯބީގެ ލަވައެއް ގޮތަށް. އެކަމު އަޅުގަނޑުމެން ވީޑިއޯ މި ހެދީ ވަރަށް ކޮމެޑީ ގޮތަކަށް، އަނެއްހެން ސަމާސާ މިޒާޖަކަށް. ދެން މި ލަވައިން އަޅުގަނޑުމެން ހަމަ މަންނަ ބޮޑުބެރުގެ އިތުރުން ބޭރުން ވެސް ކާސްޓްސް ގެނެސްގެން ހަމަ ފުދޭވަރަކަށް ބޮޑު މަސައްކަތްތަކެއް ކުރެވިއްޖެ އަސްލު. ކިހާ ދުވަހެއް ހޭދަވީ މުޅި ލަވަ އެއްކޮށް ނިންމާލުމަށް؟ ޓޯޓަލް ޝޫޓިންއަށް ގާތްގަނޑަކަށް 4 ޑޭސް ހޭދަކުރެވުނު. އެކަމު ޓައިމް ޕީރިއަޑަކަށް ބަލާނަމަ ގާތްގަނޑަކަށް 3 ވަރަކަށް ހަފްތާ ވެއްޖެ މިހާރު މި މަސައްކަތުގަ އުޅޭތާ. އެއީ ޅެމުން ފެށިގެން ހަމަ ނިމުމާ ހަމަޔަށް. އެ ވީޑިއޯ ޝޫޓް. ވީޑިއޯ ޝޫޓް އެކަނި. ދެން އަނެއް ޅެމަށް ދިޔަ ގާތްގަނޑަކަށް 1 ވީކް ދޯ. އެއީ އޯޑިއޯ ޕްރޮޑަކްޝަން އާއެކީ. މިހާރު އަނެއް ކުރެވުނު މަސައްކަތާ ބަލާފަ އަސްލު އަނެއް ކުރިއަށް މި ނެރެން އުޅޭ އަނެއް ޕްރޮޑަކްޓް އަސްލު އަޅުގަނޑު ހީވަނީ ވަރަށް ރަނގަޅުވާނެ. އަނެއް ކްރައުޑް އެންޑް އޯޑިއަންސަށް ބަލާފަ ހަމަ ވަރަށް ހިނގާނެ އެއްޗެއް އަޅުގަނޑު ހީވަނީ. ދެން މިހާރު ރިލީޒް ކުރަން ހަމަޖެހިފަ މިއޮތީ ކޮން ޑޭޓެއްގަތޯ؟ އީދަށް ފަހު ގާތްގަނޑަކަށް 2 ވީކްސް އާފްޓަރ، ޔާ. އަނެއް ވަކި ސީދާ ރިލީޒް ޑޭޓެއް އަދި we haven't decided. އެހެން ނަމަވެސް މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން ދެން ބެލުންތެރިން ޓްރެއިލާ ދައްކާލާނަން. ޔާ. މި ޓްރެއިލާއާ އެކީގަ ދެން ހަމަ މި ހެޔަންބޯ ޕްރޮގްރާމަށް އަދި މި ވަޑަންނަވަން ކަމަށް އުއްމީދު ކުރަން މި ލަވަ ރިލީޒް ކުރެވުމަށް ވެސް އިނގޭތޯ. ދެން މިހާ ބޮޑު މަސައްކަތެއް ކުރެވުނު އިރުގަ ޝުކުރު އަދާ ކުރައްވަން ބޭނުންފުޅުވާ ފަރާތްތަކަކީ ކޮބާތޯ؟ އަސްލު ހަމަ މަންމައާ ބައްޕައަށް އެންމެ ފުރަތަމަވެސް ޝުކުރު އަދާ ކުރަން ބޭނުންވަނީ. ދެން އަނެއް އަންދުއަށް ވަރަށް ބޮޑަށް ބޭނުން ޝުކުރު އަދާ ކުރަން. އެއީ އަންދު އަނެއް ނުލާ ގާތްގަނޑަކަށް ބުނާނަމަ އަސްލު މި ހިސާބަކަށް ނާދެވޭނެ. ދެން ހަމަ އަޅުގަނޑާއެކީ މި ހިސާބަށް އަނެއް ގެންދަން ހެލްޕްވި އެންމެނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަން. ރީތި ހެދުމުން ފަރިވެލާ. ރީތި ފަރި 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 ނެށުމުގަ. ރީތި ކުޅިވަރު ބެލުމުގަ. މުޅި ރޭ ދުވާ، މުޅި ރޭ ދުވާ. ވެލާށޭ ހެޔޮ ހިތަކުން، ފިނި ހިތްވެދާހެން ލަވަ ކިޔަމުން. އެއްވާ މަޖާ ކުޅިވަރު ކުޅެމުން، އީދަކަށް މަރުހަބާ، އީދަކަށް މަރުހަބާ. އީދާ ދިމާކޮށް މި ރަށްރަށުގަ ޝޯތަކެއް ވެސް ދީފަ މިހާރު ވަނީ. ރަށްރަށުގަ ދިން ޝޯތަކާ ދޭތެރޭ ކިހިނެއްތޯ ދެކެނީ، ކިހިނެއްތޯ މި އާއްމުންގެ ތަރުހީބު؟ ވަރަށް ފޯރިގަދަކޮށް ކުރިއަށް ދިޔަ ހަމަ ޝޯތައް. އަނެއް ހަވީރު ޖެހި ސަގާފީ ޝޯތަކާ ބަލާފަ ހަމަ އަޅުގަނޑުމެންނަށް ކުރެވުން އެންމެ ރަނގަޅެއް ހަމަ ދައްކާ ވާނެ ހަމަ ދޯ. ދެން ޕަރފޯމަންސްތައް ރޭގަނޑު ދެއްކި އަނެއް ޒަމާނީ ޕަރފޯމަންސްތައް ހަމަ ބެޓަރ ދެން ވީ އެކްސްޕެކްޓެޑް އެއްކަލަ ލިބުނު ވަގުތާ އަސްލު ބަލާފަ. އެއީ ޝޫޓިންއާ އެކީ ދަމުން އީދަށް ޕްރެކްޓިސް ކުރަމުން އަދި އިތުރު ބައިވަރު ކަންތައްތައް ޕާސަނަލީ އެންޑް ޕްރޮފެޝަނަލީ ހަމަ ކުރިއަށް ދަމުން ދިޔައިމަ އަނެއް ހަމަ ވަރަށް ހެޕީވެ އަނެއް ދެއްކުން އަނެއް ޕަރފޯމަންސް. ވަންނަ ބޮޑުބެރު ގްރޫޕަކީ އަދި އެހާ ދުވަސްވީ ބޮޑުބެރު ގްރޫޕެއް ނޫން. އެހެންނަމަވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަމަ ބޮޑެތި މަސައްކަތްތަކެއް ވެސް ކުރެވިފަ މިހާރު މިވަނީ. ވަންނަ ބޮޑުބެރު ގްރޫޕުން އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ ކޮބާތޯ؟ މީ އަސްލު އެންމެ ދެކެން ބޭނުންވާ ދުވަސް. ހެޔަން ބޮޔަން އެރޭ ދުވަސް. އަސްލު ހަގީގަތުގަ މީ އެންމެ ދެކެން ބޭނުންވާ ދުވަސް. އެކަމު ގްރޫޕް އެންމެން ވެސް އަނެއް ކުރިއަރާތަން އަޅުގަނޑު ވެސް އެންމެ ދެކެން ބޭނުންވާނެ ހަމަ ހަގީގަތުގަ. ތިޔަރާހުން އަދު މަސްތީ ތިޔަތީ ހިތާ ފުރާނަ. ތިޔަދޭ އިޝްޤު މަޒާއިން ކިޔަމަން ކޮށްލި ޒުވާނާ. ތިޔަރާހުން އަދު މަސްތީ ތިޔަތީ ހިތާ ފުރާނަ. ތިޔަދޭ އިޝްޤު މަޒާއިން ކިޔަމަން ކޮށްލި ޒުވާނާ. އޭ އާދެ ކަލޭ، އޭ ކަލޭ، ކަލޭ މިލްކު ކުރަން އެދޭތީއޭ ޕިޔާރަކީ. ޖާނު ހިލޭ، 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 މިލްކު ކުރަން އެދޭތީއޭ ޕިޔާރަކީ. އޭ ޖާނު ހިލޭ، މި ހިލޭ، ދީ ހިލޭ، މިލްކު ކުރަން އެދޭތީއޭ ޕިޔާރަކީ. ޖާނު ހިލޭ، މި ހިލޭ، ދީ ހިލޭ، މިލްކު ކުރަން އެދޭތީއޭ ޕިޔާރަކީ. އޭ ޖާނު ހިލޭ، މި ހިލޭ، ދީ ހިލޭ، މިލްކު ކުރަން އެދޭތީއޭ ޕިޔާރަކީ. ޖާނު ހިލޭ، މި ހިލޭ، ދީ ހިލޭ، މިލްކު ކުރަން އެދޭތީއޭ ޕިޔާރަކީ. ޖާނު ހިލޭ. އުއްމީދު ކުރަން ހަމަ ތި ވިދާޅުވި ގޮތަށް، މި ތި އެދޭ ގޮތަށް ވަންނަ ބޮޑުބެރު ގްރޫޕްގެ ހުރިހާ މެމްބަރުންނަކީ ވެސް ހަމަ ކާމިޔާބު ބަޔަކަށް ވާނެ ކަމަށް، އަދި ވަންނަ ބޮޑުބެރު ގްރޫޕުން މިހާރަށްވުރެން ހަމަ ގިނަ މަސައްކަތްތަކެއް ބެލުންތެރިންނާ ހަމަ ގެނެސްދޭނެ ކަމަށް ވެސް އުއްމީދު ކުރަން. ދެން ކުރިން ވެސް އަޅުމެން މި ފާހަގަކޮށްލީތާ މި ޕްރޮގްރާމްގަ ހެޔަން ބޯގެ މި ޕްރޮގްރާމްގަ މުޅިން އަލަށް މި ލަވައިގެ ޓްރެއިލަރ ދައްކާލާނަމޭ. އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ލަވައިގެ ޓްރެއިލަރ ގެނެސްދޭނެ ދެއްތޯ؟ ހަމަގައިމުވެސް މި ވަރަށް ފުރިހަމަ ޓްރެއިލާއެއް މި ފެނުނީ. ވަރަށް އިންތިޒާރު ކުރަން މުޅި ލަވަ މި ފެންނާނީ ކިހިނެއްތޯ ހަމަ ބަލާލަން ބޭނުންވޭ. އެހެންމަ މި ހެޔަން ބޯޔަށް ވަޑައިގަންނަވަން ވާނެ އަދި މި ލަވަ ރިލީޒް ކުރައްވަން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް ވެސް ހެޔަން ބޯޔަށް ވަގުތުކޮޅެއް ހުސްކޮށްދިނީތީވެ. ތެންކް ޔޫ ވަރަށް ބޮޑަށް ފުރުސަތު ދެއްވީތީ.